เอา กราบสบายดีพี่น้องทางฝั่งลาว กราบสวัสดีพี่น้องทางฝั่งไทยและต่างประเทศเบิดสุผู้สุคน มื้อนี้ก็มาพบมาพ้อกับน้องสายอีกแล้วนะ ตอนนี้ทางอ้ายธงซื้อของกินมาสู่พ่อเฒ่ากินเนาะ โดยเอาก็พอดีสิเอาเงินมาให้พ่อเฒ่าเลยเนาะ ตั้งแต่โดนนี่เนาะ ทางแม่แก้ว พระจันทร์สิริเนาะ พร้อมด้วยทีมงานเนาะ เพิ่นได้ฝากเงินมาให้พ่อเฒ่าจำนวน 400,000 เนาะ กะแต่โดนเลยเนาะ แต่เพิ่นฝากมาให้ทางน้องสาพร้อมกันพุ้นเลยเนาะ ว่า 2,600,000 ของพ่อเฒ่า 400,000 เนาะ ของน้องสา 2,200,000 เนาะ กะทางน้องสากะเป็นเดือนแล้วบ่ ได้เลยเนาะ เป็นเดือน ทางพ่อเฒ่าเพิ่นหากะมาเนาะ ทางแม่เฒ่าเพิ่นก็ยังบ่ได้มาเนาะ พ่อเฒ่ามาก่อน เพราะว่าน้ำท่วมตะพังเซ ตะพังเซก็จนลุเนาะ โห โห ทางพ่อเฒ่าเพิ่นกินข้าวกับอ้ายธงเนาะ ป้าโท เอ้า สบายดีอ้ายธง สบายดีพ่อเฒ่า สบายดี เอิ้นเอฟซีกินข้าวนำแหน่ก็ว่า มาเด้อ มากินข้าว มันก่อนกันหน่อไม้ มันกินหน่อไม้นี่ กินหน่อไม้เด้อพ่อเฒ่า อ้วเจ้าก็กินก่อนนะ อ้วนำธงนะ ธงซื้อมาให้ ทางแม่แก้ว พระจันทร์สิริเนาะ เพิ่นได้ฝากเงินมาให้พ่อเฒ่าจำนวน 400,000 แม่น ตั้งแต่โดนแล้วเนาะ เป็นเดือนแล้วเนาะ เจ้าว่าเนาะ เออนะ มันมาบ่ได้ มีแต่น้ำท่วมข้างคาด ทางขาดพ่อเฒ่า ข้างคาดแล้วก็มาบ่ได้แล้วบัดนี้ ทางแม่เฒ่าเพิ่นบ่ได้มาบ่พ่อเฒ่า บ่ได้มา ยากนำทาง ยากนำทาง โอ้ย เจ้ามารอบนี้เจ้าต้องจูดถ่านก่อนบ่รู้ว่าหยังนะ เมื่อ เออ โอ้ย แต่ในนั้นหาจักไร จะไปจูดจะบ่ละ รถไถ ก็บ่มีรถไถเนาะ รถก็บ่มีนี่ อิหยัง น้ำท่วมตะพังเซจนลุนะ เออ พังเซจนมันเป็นห้องเป็นห้วยแล้ว เอารถมาบ่ได้ ป้าโท สำบ้านเฮาแหละ จนล้นตะพังเซ ต้นท่วมเข้านาเฮาเด้ โอ้ เข้ามันก็หมุนถมไปเลย แม่น มีแต่นาไฮ่เดียวแหละ อันมันบ่ท่วม สองนาเขา มีสองนาน่ะก็ท่วมเบิดสอง บ้านชานะ ท่วมนาเดียวยังเหลือนาหนึ่ง บ่ตายบ่ ก็เลย เน่าเบิดพ่อเฒ่า เออ เพราะว่าน้ำมันอยู่ท่วมฮอดเข้าเด้ มันโดนเด้ มันก็เน่าแล้วบัดนี้ ตายแล้ว แม่น บ่ยังแล้ว มีจัก อัน อีพ่อเฮ็ดจักนาซะ เฮ็ดนาเดียวแล้วก็เฮ็ดนาของลุงนาหนึ่งที่เฮาไปเกี่ยวหญ้าตอนนั้นแหละ อันนั้นนาลุงเพิ่นให้เฮ็ด แล้วก็แบ่งข้าวให้เพิ่น เฮ็ดนาเพิ่น แล้วแบ่งข้าวให้เพิ่น เพราะว่าเพิ่นไปไทยลุงนะ นามื้อข้อยไปตอนแรกนั่นเด้ซะ เราบ่ได้เฮ็ดนะ นาใด นาที่เจ้าไปหว่านข้าวนะ บ่ นาที่เพิ่นพาไปขวามเซนั่นเด้ พาไปขวามเซแต่ตอนนั้นพุ้น เออ ปีนี้เขาบ่ได้เฮ็ดนา นาอยู่ผังเซนะ เขาเฮ็ดนาข้างบ้านพี้ เพราะว่าส่วนนั้นน่ะเป็นนาแซง ส่วนนี้เป็นนาปีเนาะพ่อเฒ่า เออ เขาไว้เฮ็ดนาแซงตัวนั้นเนาะ แม่น ท่วมทุก ส่วนที่เฮ็ดตอนนี้ก็นาปี น้ำท่วมแล้ว นาของพ่อข้อยแท้ๆนะ ส่วนนาของลุงที่พ่อข้อยเฮ็ดนะ ยังบ่ได้ท่วม ใครแน่มีนาสำรองไว้ ถ้าท่วมเบิดนี่พอดีบ่ได้กินข้าวเลย บ่ได้กินข้าวเลย อ่ะ บ่แม่นนาหม่องเฮาไปเลี้ยงงัวนะบ่ นาลุงนะ แม่น เออ บ่อนเฮาไปเลี้ยงงัวแหละ เออ เลี้ยงงัวเลี้ยงนั่น บักหนังบ่จะมาหาเด้ โห ทางพ่อเฒ่าเพิ่น ทางแม่เฒ่าคือบ่มาเนาะ อ่า มันยากนำทาง มื้อนั้นมื้อนี้ มื้อนั้นมื้อนี้ โอ้ เจ้า รอโดนเลยเด้อพ่อเฒ่า เถิงแล้ว เอาพ่อเฒ่า ย่างมาแต่บ้านนี่ยังเกาะ ย่างมาแต่บ้านแล้วก็มาขึ้นรถอยู่เมืองใหม่ แล้วไปจานไป ป้าโท ย่างมาแต่บ้านเวียงจอมหาด 4 ชั่วโมงย่างนั่น 4 ชั่วโมง 4 ชั่วโมงย่าง ป้า พ่อเฒ่าย่าง 4 ชั่วโมงพุ้นเนาะ ย่างมาหานากุจานนะ เออ ตะกี้ก็บ่มีรถก็ยังย่างคือกันเลยตะกี้ แต่เขาก็มีรถก็ย่าง ป้าโท พ่อเฒ่าย่างไวอยู่ดอก 4 ชั่วโมง ป้า คนหลายบ่ย่างนำกันนะ หลายคน เขาไปมาเมือง ไปเมืองนั่นแหละ เหมือนกันนั่นแหละ คนย่างทั้งหมด แม่ ทาง โอ้ย มีแต่บ่อนมันขาด รถแล่นบ่ได้ รถโดยสารเขาก็กระจอดอยู่ในเมืองนะ แต่เมืองไปเลย ป้าโท ฮอดเมืองแล้วสิ โอ้ย หลายรถ ทางพ่อเฒ่าเพิ่นก็ได้มาแล้วเนาะ เพิ่นรอมื้อใดก็ว่าสิมา สิมา ก็บ่ได้มาติ ห่วย ลิ้วมาซะติพ่อเฒ่า น้ำหักก็ยังบ่บกเนาะ น้ำ น้ำน่ะขึ้น ขึ้นเรื่อย ๆ เออ บ่ได้ขึ้นลง ขึ้นลง ฝนตกแล้วก็มันขึ้น แม่น เช้าตกแล้วก็ ลงแน่ คันสิตัดฟืนก็มีแต่เอาจ้างรถไถเขากับ หอยแพงเกินแล้วเนาะ แม่น ถ้าจักตัวนั้นท้ายถนนนั่นบ่ แม่น เออ ท้ายถนนนั่น หันนั่นล่ะ แม่น สตั๊กผู้เฒ่าก็ถ่ายแต่นอน ฟืนเฮาก็หารถพุ้นเนาะ เพราะว่าจักผู้เฒ่ามันนั่นน่ะเนาะ ยาวาดเนาะ หันบ่ได้ หันว่าสิเปลี่ยนโซ่ หันบ่ได้ เฮาก็บ่ ถ่ายตัวนั้นดีแล้วเนาะ แม่น ถ่ายแล้ว ถ้าเฮาปะไว้โดนแล้วมันอยากติดยากนี่ เออ ฟ้าต้นไม้ตัวใหญ่ได้ทานแล้ว ไม้เฮานะ เออ ไปเบิ่งแล้ว ฟ้าเพิ่นเอาไปเบิ่งไม้หั่นแหละ นี่คือไม้เค็งหมดเนี่ยมันได้ทาน ได้หลายแล้ว ไม้เค็งนะตั้งห้ารถไม้เค็งอะ แม่น ไม้เค็งสี่รถและอันนั้นก็ไม้น้อยที่เฮาไปตัดเองรถหนึ่งนะ เป็นห้ารถแล้วสิไปตัดเพิ่มอีกรถหนึ่ง น่าจะมาแต่บ้านพุ้นแหละ ได้หลายแล้ว ทางเฮาก็สิลงเมือเอาข้าวหน่อยทงเนาะ ข้าวกินก็เบิดอะเนาะ ในเฮือนนะ ข้าวกินเบิดแล้วก็เลยสิลงเมือเอาข้าว เจ้าลูกเจ้าเพิ่นเลย แม่น สิเมือเอาข้าวเนาะ ทางน้องสาข้าวกินก็เบิดแล้ว มื้อขึ้นจักมื้อ ขี่รถจักรมา จ้างรถก็ตั้ง 150,000 ถ้าขึ้นรถจักรเมือน่ะเติม สองคน 300,000 300,000 ถ้าขึ้นรถจักรเมือน่ะเติมน้ำมัน 50,000 ก็ฮอดบ้านเนาะอีทงเนาะ โอ้ หมอนี่ ขี่รถจักรเมือเนาะ ดีกว่าเนาะ เออ ก็เฮาก็ขึ้นรถจักรเมือได้ช่วงนี้ ค่อยย่างมื้อ ค่อยขับมื้อ แม่น ขับสบาย สิเมือหาเอาปลามาเลย แล้วก็เอาข้าวมานำเนาะ มันไม่จื้อท้าย ฮะ เลขโทรน่ะ เบอร์โทร เบอร์โทรเฮา เบอร์โทร เฮาก็ลืมเบอร์โทรเฮาจังได๋แหละ เบอร์โทร เราโทรเข้าเครื่องเราบอก แม่น ข้อยเอาเบอร์โทรอีปู่ไว้ ก็เบอร์โทรข้อยก็ 16 ทางค่ะ 169916 บ่จื้อท้ายมันก็ยากดอก ผู้เอามา ตัวนี้ก็มีเบิด มีของเฮาก็ ของเฮาน่ะมีเบอร์โทรเจ้าของเฮาล่ะ มีอยู่แต่ว่า แม่น บ่มีเงินโทร บ่มีเงินโทร บ่ได้คุก พ่อเฒ่าเพิ่นเฮ็ดแนวโต่งน้ำไว้ เบิ่งคือฝนสิตกอีกดอกพ่อเฒ่าดอกบ่ดีเนาะ โอ้ ฝนจะตกอยู่ ครึ้มแฮง ช่วงน่ะเฮามาแต่บ้านฝนตกทุกมื้อจนบ่ได้มาเฮ็ดถ่านเนาะไอ้ทง ฝนตกหยุดแล้วประมาณสองมื้อ ก็เป็นไข้ สองสามมื้อนี่นะ มันไม่ตก แม่น หาก็สองสามมื้อมันบ่ตกเนาะพ่อเฒ่า ช่วงนี้เฮาเป็นไข้ก็เลยบ่ได้มาเฮ็ดถ่าน เป็นไข้บ่ทุกคน ยังน้อยหนึ่งบ่ดีอะ หากินยาเลย แม่น ซักยา แบบไม่แพ้ซักดอกกันได้ แม่น ยังบ่ดีแต่กะสิลงไปเอาข้าวเลยโทษ 200,000 มาล้างข้าวยา ฮะ คือแพงแท้ 200,000 ข้อยเคยไปซักตอนนั้นเท่าใด 300,000 แพงขนาดนั้นพ่อเฒ่า พ่อเฒ่าเพิ่นบ่กินเนาะ เนี่ย ยาดีไข้ที่ชื่อนี่นะ ยาดีไข้ที่ ยาที่ยายซ้ำฝากมาให้น่ะ กินตลอดแต่หากบ่ดีเลยโทษเนาะ เฮาก็กินอยู่ ไม่แพ้ซัก กินมื้อละสองเม็ด สองเม็ด บางเทื่อเฮาเป็นไอ เป็นไข้ เป็นหยัง มันก็หลายอย่าง แม่ โอ้ ไอ้ทองเพิ่นกินข้าวเนาะ ยายายซ้ำส่งมาบ่แม่นยาแก้ปวดบ่ แม่น เจ็บหัวเจ็บหยังก็กินได้ เฮาแบบทั้งเป็นหวัด ทั้งเป็นแบบขี้มูกไหลหยังนี่แหละ แม่ เริ่มดีแล้วขี้มูกไหล มีแต่ไอละล่ะ แม่ โอ้ พ่อเฒ่ายัง พ่อเฒ่าเพิ่นกินข้าวอิ่มไหมเนาะ อีกทีละ พ่อเฒ่ากินข้าวอิ่ม มันก็บ่ยากเลย กินอิ่มนะ เราก็เลยนั่งเบิ่งหลานกิน นั่งเบิ่งหลานกินข้าว ยังสิไปหาซื้อของอยู่ของกินมาให้น้องลินกินเนาะ เมือประมาณสองมื้อสามมื้อก็มาแหละ เออ อ้าว สะอยู่บ้านนะ อันนั้นน้ำบ่ได้ท่วมเข้าบ่สะพ่อเฒ่า ท่วมมาแล้ว ท่วมก็มันลงไว ฮะ ท่วมมันลงไวอยู่บ้านจ้ะ ลงไว มื้อหนึ่ง ฮะ มื้อหนึ่งก็ลง ลงเลยแหละ อยู่บ้านเฮาเป็นเดือน อยู่ของมันน้ำหูอยู่พี่ดิ เป็นเดือนอยู่บ้านเฮานะ อันนั้นปลายมัน ปลายเซ่ละ โหมพี่เล็ก แก้งเคราะห์ ทางนะแก้งเคราะห์ก็เริ่มท่วมแล้ว แก้งเคราะห์อันท่วมเรื่อยๆเลย ขัวจำพรอยู่แก้งเคราะห์นะ จนท่วมขัวเลยเด้ เกือบท่วมในน้ำ น้ำล้นขัวเลย เห็นแต่เขาเอาลงเนาะ โอ้ นั่นมันมาใช่บ้านตะเลวเนาะ โอ้ แก้งเคราะห์ แม่น ใช่บ้านตะเลว น้ำอยู่บ้านข่อยนะ มาโฮมอยู่บ้านเจ้า มันโฮม มันไหลลงมาโฮม ใช่ไหม อยู่บ้านหั่นน่ะ ป้าเท่าน้ำจนท่วมเขา เจ้าว่าปลาอยู่ในหนองไปเบิดแล้ว สงสัยไปเบิดแหละ น้ำท่วมหนองท่วมเขานะ โฮมหลายเลย แม่น อิ่มแล้วบัดนี้ จงไว้ให้ทางป้าเฒ่าเรากิน ยาก ยากนะ มื้อแลงพู้นไป มื้อแลงพู้นพ่อเฒ่า ส่วนเฮาก็กินข้าวคาบเดียวได้ช่วงนี้ เอา ตอนนี้ทางไอ้ทงเพิ่นก็กินข้าวเรียบร้อยเนาะ สิได้เอาเงินให้พ่อเฒ่าเนาะ ทางแม่พระจันทร์สิริเนาะ พร้อมด้วยทีมงานอยู่อเมริกาพู้นแหละเนาะ เพิ่นได้ฝากเงินมาโดนเติบไปเนาะ ทางน้องสากะ น่าจะได้ประมาณเดือนหรือ 2 เดือนเลยเนาะ แม่น ก็สิได้มอบให้ทางพ่อเฒ่าเนาะ พ่อเฒ่าเพิ่นหากะมาแต่บ้านเนาะ แม่น สิโอนให้เพิ่นก็บ่ฮู้ทางโอนเนาะ เพิ่นพัดมีโทรศัพท์ปุ่มกดซื่อๆ โอนไปก็บ่ได้ สิโอนจั่งใด๋ เราบ่ได้ใส่บัญชี เรา โอนใส่บัญชี เราบ่มีบัญชี แม่ สิโอนไปทางใด เอา มอบให้พ่อเฒ่าเลย อันนี้ก็ 400,000 เนาะ แม่ มอบให้ทางพ่อเฒ่าเพิ่นเลย เพราะว่าทางเฮาก็จงเอาไว้ให้พ่อเฒ่าอยู่ เฮาก็ยังบ่ได้ใช้เบิดเด้ แม่น ยังบ่ได้ใช้เบิดเนาะ เงินพ่อเฒ่าก็แยกออกต่างหาก ให้พ่อเฒ่าขอบบุญขอบคุณทางแม่จันสิริเพิ่นเนาะ บ่ฮู้ว่าทางพ่อเฒ่ากับเพิ่นนี่อายุประมาณส่ำใดกัน มีแต่พ่อเฒ่าเพิ่นเอิ้นลูกก็ได้เนาะ อันนี้ก็ลูกฝากเงินฝากคำมาก็ฮอดแล้ว ได้รับแล้ว แล้วก็ให้ลูกให้อยู่ดีมีแฮง ไอ้ทง ทุกคน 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 ทางพร้อมทีมงานนั่นแหละ พร้อมทีมงานเพิ่น โดย 400,000 พ่อเฒ่าจนสั่นเลย ให้มันให้ยืนนะกะ ให้สนุกสุขะต่อไป โดย โอ้ ใส่พร อยู่เย็นเป็นสุข สุขกายสบายใจ สาธุ อยู่ดีมีแฮง พ่อเฒ่าได้เงินแล้วบัดนี้ จำนวน 400,000 นี่ก็ถือว่าหลายเนาะพ่อเฒ่าเนาะ เฮาก็ ดีใจแล้วส่ำนี้ แม่ ได้ส่ำนี้ก็ดีใจแล้ว แม่น ถือว่า หาได้บ่แม่นง่ายแล้วเนาะ ได้ก็อยู่ แม่น นั่นแหละยังมา บ่มาก็ยังอย่ามาอยู่ มายาก ยาก ฮอด ยากหักลุยมาติพ่อเฒ่า ย่างอีก ย่างตั้ง เล่นน้ำโซมแล้วก็ย่างมา ย่างตั้ง 4 ชั่วโมงพุ้น แต่ละอยู่บ้านนี่ส่ำนี้เพื่อสิหาได้มันบ่แม่นง่าย โอ้ มันบ่ได้แล้วเงิน ขนาดอยู่นี่ก็เพื่อสิได้ 1,000 2,000 นี่ก็โอ้ย บ่ได้ง่ายได้เงิน แบกไม้เกือบตายอยู่แล้ว ขอมกขอบใจ ทางแม่เฒ่าเพิ่นก็อยู่บ้านเพิ่นเลยเนาะ ทางแม่เฒ่าเพิ่นก็บ่แม่นมันไปนาตลอดบ่ เออ ไปนาแล้ว ไปเลี้ยงเป็ดเลี้ยงไก่อยู่นาเพิ่นเนาะ เลี้ยงเป็ดเลี้ยงไก่อยู่นาเลย อยู่นาเขามีควายมีงัวอยู่บ่พ่อเฒ่า บ่มีแล้ว มีอันนั้นแต่เป็ดไก่ เออ มีงัวมีควายได้ เฮาคิดว่ามีแล้วอยู่บ้านจ้ะ เป็ดกับไก่ มีก็มีตัวคนอื่นเนาะฝากมาให้เลี้ยงเถอะ เออ เขาเลี้ยงอยู่หั่น โอ้ หลายแล้ว เขาคนเลี้ยงอยู่หั่นจิ เดิน โอ้ อ่ะ ตอนนี้ก็ได้มอบเงินให้ทางพ่อเฒ่าเพิ่นเป็นที่เรียบร้อยเนาะ เพิ่นก็ได้รับแล้วเนาะ อันนี้ก็ต้อง ฮะ เพิ่นเฮาได้เมือบ้าน แม่น แต่พ่อเฒ่าเพิ่นว่า พ่อเฒ่าเพิ่นบ่มานี่ก็ได้เมือบ้านแล้วนี่เนาะ แม่น เพิ่นมาแต่มื้อวานนี่เนาะ ทางพ่อเฒ่าเพิ่น มามื้อวานนี่เนาะ ทางเฮาอยู่เฮือนก็จะตื่นผู้ย่างมาเทื่อเด้อ พอดีละเงินนี่ก็พอดีได้จ้างแก่พื้นเขา ทางพ่อเฒ่าเพิ่นก็บ่ได้เอารถมาเนาะ เพราะว่าน้ำท่วม ประมาณสองหรือสามรถก็ได้แล้วเนาะ เออ สามสี่รถนี่ก็พอกองแล้ว แม่น ของเฮาพัดตั้งห้ารถเลย ตอนนี้พัดยังบ่มีค้างมัน ขบวนเขาน่าจะรูดได้อยู่ดอก มาแล้วก็ไปตัด สำหรับพ่อเฒ่าบางเทื่อเรารูดให้อยู่ดอก ค่ารถไถกัน แม่น เอา บาดนี้เนาะ ทางน้องทงก็สิได้จบคลิปแล้วเนาะพ่อพี่น้อง ตอนนี้ก็มอบเงินให้ทางพ่อเฒ่าเพิ่นเรียบร้อยแล้วเนาะ โดยทางน้องทงก็ขอบบุญขอบคุณเนาะ ทางแม่เพิ่นเนาะที่ ไว้ใจให้น้องทงฝากเงินมาให้ทาง เพิ่นไว้ใจที่ฝากเงินมาทางน้องทงให้พ่อเฒ่าเพิ่นเนาะพ่อพี่น้องเนาะ แล้วก็ให้ทางน้องทงพร้อมเนาะพ่อพี่น้องเนาะ โดยก็ต้องขอบบุญขอบคุณทางแม่เพิ่นหลายๆ เนาะ ขอให้เพิ่นอยู่ดีมีแฮงเนาะ ความเจ็บอย่าได้ ความไข้อย่ามีเนาะ เดินทางไปไสมาไสก็ขอให้เจริญรุ่งเรืองเนาะพ่อพี่น้อง โดย ตอนนี้ก็ทางน้องทงก็สิได้จบคลิปไว้เพียงเท่านี้เนาะ ทางน้องทงว่าผิดพลาดประการใดก็ต้องขอโทษขออภัยเนาะ ทางน้องทงก็สิลาไปแล้วเนาะ สบายดี สบายดี